If he's a shilling star, what would you wish for? Josie from Montreal. Montreal is a Josie. 혹시 별동매로 본다면 소원을 빌고 뭘 빌고 싶나요? 우리 아미 행복하게 해 주십시오. 아미's happiness. 나도 한 여섯 번째. 야, 그거 하나 이뤄줄겠지? 아미들 행복하게 해 주세요. 개인적으로 우리 아미들 항상 행복하세요. 케이크 보고 소원을 한 번 빌고 가세요. 아, 우리 찡건감. 네. 끝. 감사합니다. 아미들의 행복도 한 번 빌어주시죠. 아미 행복. 오케이. 끝. 감사합니다. 네, 빌었습니다. 항상 아미와 행복하게 해 주십시오. 아, 이게 의미가... 진심으로 행복하셨으면 좋겠고, 영어로는 God bless you love us, 신의 가욱 함께 하기를. 저는 별동별 떨어지거나 소원을 빌 때가 있으면 항상 저희와 아미의 행복을 같이 기원을 하거든요. 아미 여러분들 행복하셨으면 좋겠습니다. 앞으로도 우리 아미 여러분들의 행복 그리고 모든 사람들의 행복을 진심으로 빌겠습니다. 감사합니다. 여러분들도 스스로를 사랑하셔서 늘 행복하셨으면 좋겠습니다. 사랑합니다. 이번 한 해는 우리 아미 여러분들 조금 더 행복해지는 한 해가 되었으면 좋겠습니다. 이렇게 같이 있으니까 제가 행복한 걸 느끼네요. 제가 행복한 일이 있다면 그거는 우리 다, 우리 아미 여러분들이 만들어 준 게 아닌가 싶습니다. 아미가 있었기에 정말 우리가 존재하는 게 맞는 것 같아요. 그렇기 때문에 저희의 행복에는 아미가 꼭 필요합니다. 그러니까 저희도 이렇게 아미 덕분에 행복하니까 아미를 저희가 더 행복하게 해드릴 방법을 열심히 찾도록 하고 노력하도록 하겠습니다. 이렇게 여러분들과 함께 있으니까 제 마음이 정말 행복한 것 같습니다. 여러분들도 저희가 행복하게 해드리겠습니다. 감사합니다. 우리 아미 여러분들 덕분에 정말 하루하루 행복하게 지낼 수 있는 것 같아요. 우리 아미 여러분들 언제나 행복하시고 사랑하십시오. 감사합니다. 여러분 행복하세요.